జీవాలు పొందనాలు. ఈరోజు ప్రభా సంగీత్ యొక్క పుట్టినరోజు జరుపుకుంటుండగా ఈ బిడ్డను ప్రభు మీరు ఆశీర్వించి దీవించి మీ కృపలో బలపరిచి ఆయన హ్యాపీ బర్త్డే డియర్ సంగీత్, హ్యాపీ బర్త్డే టు యు, మే గాడ్ బ్లెస్ టు యు, మే గాడ్ బ్లెస్ టు యు, మే గాడ్ బ్లెస్ డియర్ సంగీత్, have a long life to you, have a long you. many happy returns of the day. Cut number. Okay.